จากอันม้วนกับข้าว มันพอกันอยู่บ่ แต่ละมื้อ พอกันกินอยู่บ่ บ่ คันถ้ามันหลายๆ ก็ลดลง เพราะว่าคนเฮา อยู่นี่เฮาก็บ่หลายคน ถ้ามันหลายก็ลดลงแหน่จักหน่อย เบิ่งความพอประมาณในการเฮ็ด ลางเทื่อมันหลายๆ ก็บ่ดี เพื่อเพิ่นเอาไปเฮ็ดประโยชน์แนวอื่น อันนี้ก็บ่ได้เบิ่ง บ่ได้เข้ามาเบิ่งนำ บ่ได้เข้ามาถามเบิ่ง แต่ว่าคือจั่งมื้อใดคนบ่หลายจั่งซี้ ก็ลดลง แต่ว่าช่วงนี้พระเฮาก็หลายอยู่ ก็เบิ่งเอา พากันพิจารณาเบิ่งเอา ผู้เฮ็ด ความพอประมาณ ความพอประมาณในการใช้ มันจั่งบ่เป็นโทษ ทั้ง มันจั่งได้พิจารณาเบิ่งนำ การเป็นอยู่ ก็เบิ่งเอา สังเกตเบิ่งเอา ก็บ่ค่อยได้อันนี้ปานใด อาหารก็บ่ได้ถามเบิ่งปานใด ก็ให้พิจารณาเอา เพราะว่าเฮาก็บ่ฮู้ว่ามีน้อยหรือมีหลาย ครูบาก็บ่ฮู้ว่ามีน้อยหรือมีหลาย หรือว่าตัวปัจจัย หรือว่าวัตถุดิบที่เพิ่นส่งมาให้ เฮามีน้อยหรือมีหลายก็พิจารณาเบิ่งนำ บ่แม่นว่าเฮ็ด มีหลายก็เฮ็ดหลายก็บ่แม่น มีหลายก็พิจารณาเบิ่ง เผื่อมื้อมันบ่มี เมื่อยามมันบ่มีนำ ก็ต้องพิจารณาเบิ่ง บ่แม่นว่ามีหลายก็เฮ็ดเบิดหลาย พอบ่มีมามันก็บ่มีสิกิน พอมีเฮ็ดแล้วก็พากันเฮ็ดคือจั่งหลวงพ่อเพิ่นพาเฮ็ดนั่นล่ะ พากันกินแล้วก็จั่งพากันแบ่ง หรือว่าผู้ใดสิห่อก็จั่งเฮ็ด เพิ่น ตามที่หลวงพ่อเพิ่นพาเฮ็ด เพราะว่าหลวงพ่อเพิ่นก็ เวลามีกับข้าวมา กิน พากันกินแล้ว เหลือจากกินแล้วก็จั่งแบ่งไป แบ่งไปแจก ถ้ามันพอกันแล้ว แบ่งกันแล้วก็จั่งเอาไปแจกนำผู้อยู่นำหมู่บ้านต่างๆ จั่งซี้ก็เพื่อเป็นประโยชน์ เพื่อสงเคราะห์เขา เขาสงเคราะห์เฮา เฮาก็อนุเคราะห์สงเคราะห์เขาไปนำคือกัน เป็นประโยชน์อันหนึ่ง ก็เป็นทานต่อ มันเหลือแล้ว เพราะว่าอาหารจากการพิจารณา ก็เอาไปทานต่อ เพราะว่าจากที่เฮาพิจารณาแล้ว เพราะว่าสิ่งของทานนี่ ที่เป็นทานมา ก็หลังจากพาพิจารณาแล้ว ก็คือสละออกไปแล้ว สละออกไปแล้ว พอไปฮอดญาติโยม ก็พิจารณาเอาตาม หลังจากกินแล้ว หลังจากกินแล้วก็จั่งแบ่งกัน จั่งแบ่งกันไปกิน อันนี้ก็คือที่หลวงพ่อเพิ่นพาเฮ็ด เฮ็ดตามเพิ่นนั่นล่ะ เอาตามแนวทางที่เพิ่นเฮ็ดมา ทุกคนส่วนมากก็เคยอยู่นำเพิ่นนั่นล่ะ เฮ็ดเอาตามที่เพิ่นพาเฮ็ดมา ตามเพิ่นพาเฮ็ด เพราะว่าคันเฮ็ดหลาย มันก็เบิ่งความเหมาะสม หลายหรือน้อย เบิ่งพระ เบิ่งโยม เบิ่งคนที่มา คันมื้อใดสิหลายแหน่ก็เฮ็ดเพิ่มขึ้นมาแหน่ เพราะว่าการเป็นอยู่ก็เบิ่งเอา เบิ่งกันเอา เบิ่งแยงกันเอา เพิ่นว่าการอยู่กับเจ้าของ อยู่กับเจ้าของจั่งบ่ทุกข์ ความทุกข์ ถ้าเฮาอยู่นำเจ้าของมันก็บ่ทุกข์ ถ้าเฮาไปอยู่นำคนอื่นมันก็ทุกข์ ทุกข์เพราะว่าปรารถนาสิได้สมหวัง สิได้เป็นดังหวัง บ่ว่าจะเป็นคนรัก ผัวเมีย ลูกหลาน หรือว่าวัตถุสิ่งของ อยากให้ได้เป็นดังใจ ถ้าเฮาปรารถนาให้มันได้เป็นดังใจ มันก็ทุกข์ ถ้าเฮาฮู้จักแล้วว่ามันทุกข์ เฮ็ดจั่งใดมันจั่งสิบ่ทุกข์ ก็คือหลวงพ่อเพิ่นก็บอกว่า ถ้าออกจากลมตอนใดก็คือทุกข์โลด ถ้าอยู่ในลมก็คือบ่ทุกข์ ถ้าอยู่ในลมเนี่ยก็คือบ่ทุกข์ เพราะว่าหยัง มันบ่ได้ไปมีความคิดเห็นนำสิ่งที่เฮาเห็น นำสิ่งที่เฮาได้ยินได้ฟังมา หรือว่าเป็นคนที่อยู่รอบข้างจั่งซี้ ถ้าเฮาอยู่ในลม มันก็สิบ่ไปยืนยันตัดสินว่าถูกหรือผิด บ่ไปแสดงความคิดเห็นว่าต้องเฮ็ดแบบนั้น ต้องเฮ็ดแบบนี้ ต้องให้คนอื่นเป็นแบบที่ให้เจ้าของ ให้เป็นดังใจเจ้าของ มันสิบ่ไปบังคับ ถ้าเฮาอยู่ในลม ถ้าเฮาอยู่ในลมตัวนี้ มันสิบ่มีความคิดเห็น เพราะว่าหยัง ความรู้สึก หรือว่าความคิด มันสิอยู่กับความรู้สึกของลมหายใจ มันก็เลยบ่ได้ไปแสดงความคิดเห็นว่าต้องเฮ็ดแบบนั้น ต้องเฮ็ดแบบนี้ ต้องให้คนอื่นเป็นดังใจเจ้าของ ตัวนี้คือเวลาเฮาอยู่ในลม หรือว่าอยู่ในความรู้สึกของกาย หรือว่าอยู่ในอุณาโลมของเฮา ถ้าเฮาออกจากนี้ไปแล้ว มันจะมีความเห็นหลาย ความเห็นนั่น ความเห็นนี่ ความคิดปรุงแต่งแบบนั้นก็ดี แบบนี้ก็ดี ถ้ามันถูกใจเจ้าของก็แบบนั้นดี แบบนี้ดี ถ้ามันบ่ถูกใจก็เฮ็ดนั่นก็ผิด เฮ็ดนี่ก็ผิด ถ้าเฮาออกจากลมไปแล้ว เป็นจั่งว่าเฮาอยู่ในลมหายใจ จั่งบ่มีความเห็น ความเห็นจั่งบ่หลาย ความเห็นจั่งบ่ไปยึดเอานำสิ่งที่เฮาเห็น เฮาได้ยินได้ฟังมา หรือว่าคนต่างๆ ที่เฮายึดไว้ ตั้งหวังไว้ว่าต้องให้เป็นดังใจเฮา ถ้าเฮาออกจากลมไป ก็สิเป็นคาดหวัง คาดหวังอยากให้คนอื่นนี่เป็นเหมือนดังที่เฮาคิดไว้ เป็นเหมือนดังที่เฮาปรารถนาไว้ มันก็เลยทุกข์ เพิ่นจั่งว่าถ้าอยู่ในลม มันจั่งบ่ทุกข์ ออกจากลมไปแล้วทุกข์โลด เพราะว่ามันมีความปรุงแต่ง มีความปรุงแต่ง ก็คือพอเกิดความปรุงแต่งแล้วก็เกิดอารมณ์ความรู้สึก ดีใจแหน่ เสียใจแหน่ พอใจบ่พอใจ ในสิ่งสิ่งนั้น ในคนคนนั้น ในวัตถุสิ่งของเหล่านั้น มันสิเกิดเป็นความทุกข์ขึ้นมา ถ้าเฮาอยู่แต่กับสิ่ง อยู่กับเจ้าของ เอาความรู้สึกมาไว้ในลมหายใจเจ้าของ หรือว่าเอามาไว้ในอุณาโลม มันก็สิบ่ทุกข์ เพราะว่าหยัง เพราะว่าความรู้สึกของเฮามันอยู่ในกาย มันบ่ได้เอาไปไว้กับคนอื่น ถ้าเอาความรู้สึกไปฝากไว้กับคนอื่นแล้ว ความทุกข์ก็ต้องมี เพราะว่าหยัง เพราะว่าเอาความรู้สึกไปไว้ว่าต้องให้เขาเป็นดังใจ ถ้าบ่ได้ดังใจแล้วก็เป็นทุกข์ เกิดความโศกเศร้าเสียใจขึ้นมา เพิ่นจึงว่าให้เฮามีเครื่องอยู่ มีเครื่องอยู่ในจิตในใจ หรือว่าอยู่ในกาย เวลามันคิดขึ้นมา มันก็สิปรุงแต่งขึ้นไปเรื่อย ส่วนมากมันจะปรุงแต่งตามที่เฮาเห็น ที่เฮาได้ยินได้ฟัง ถ้าเฮาออกจากกายไปแล้ว คือปรุงแต่งเบิด มีความปรุงแต่งเบิด มีความคิดยินดียินร้าย หรือว่ามีความบ่พอใจ คับแค้นใจ เพิ่นจึงว่าให้เฮาอยู่ในกาย อยู่ในลมหายใจ มันจั่งบ่ทุกข์ จั่งบ่มี มันจั่งบ่ไปยืนยันตัดสิน จั่งบ่ไปแสดงความคิดเห็นหลาย ถ้าเฮาอยู่ในกาย ความคิดเห็นก็สิบ่มี บ่มี เพราะว่าหยัง เพราะว่าความรู้สึกมันอยู่ในกาย ถ้าเฮาออกจากกายไปแล้ว มันสิไปยืนยันตัดสินว่าเป็นเพราะสิ่งนั้น เป็นเพราะสิ่งนี้ เป็นเพราะคนนั้น เป็นเพราะคนนี้ ต้องเฮ็ดแบบนั้น ต้องเฮ็ดแบบนี้ แบบนี้ดี แบบนี้บ่ดี ก็สิคิดไป มันก็สิมีแต่ความคิดเห็น แม้แต่เขาเฮ็ดดีปานใดก็ซ่าง มันก็สิมีการแสดงความคิดเห็นคือเก่า เพิ่นจึงว่าให้เฮาอยู่ในกาย อยู่ในลมหายใจ อยู่ในอุณาโลม หรือว่าฐานของไผของมัน ต้องมีฐาน การทำสมาธิ หรือว่าการภาวนาแต่ละมื้อของเฮา หรือว่ากิจประจำวัน ต้องมีฐาน ถ้าบ่มีฐานแล้ว จิตใจก็สิลอยไปตามอารมณ์ เพลินไปตามสิ่งใดสิ่งหนึ่งที่มันเข้ามากระทบ ก็สิคิดไป นึกคิดปรุงแต่งอยู่หั่น บางมื้อบางคนก็เป็นมื้อหนึ่งก็ยังบ่รู้จักเลยว่าเจ้าของนี่คิดส่งจิตออกนอกไป ไปนำสิ่งที่เข้ามากระทบ เพิ่นจึงว่าให้เฮานึกถึงกายบ่อยๆ นึกถึงกายก็คือลมหายใจของเฮา กายในกาย หรือว่าอุณาโลม เป็นความรู้สึกตัว สร้างความรู้สึกตัวขึ้นมาไว้ มันจั่งบ่ไปมีความสุขความทุกข์กับสิ่งที่เฮาเห็น หรือว่าได้ยินได้ฟัง หรือว่าสิ่งใดที่มันเข้ามากระทบ มันจั่งบ่ได้มีความเสียใจ หรือว่ามีความดีใจกับสิ่งนั้นจนเกินไป ต้องให้มีหลักจิตหลักใจ เพื่อว่าในการใช้ชีวิตของเฮา มันจั่งสิมีเหตุมีผล จั่งสิรู้จักว่าสิ่งใดควร สิ่งใดบ่ควร สิ่งใดควรคิด สิ่งใดบ่ควรคิด สิ่งใดที่เป็นกุศลหรือเป็นอกุศลจั่งซี้ เฮาก็จั่งสิรู้ ถ้าเฮาบ่อยู่ในกายแล้ว มันก็เฮ็ดไปตามอารมณ์ความรู้สึกเจ้าของ มันก็เลยเกิดเป็นโทษขึ้นมา เกิดเป็นโทษขึ้นมาในภายหลัง เกิดความเร่าร้อนขึ้นมาในภายหลัง เพราะว่าขาดสติ ขาดความระลึกรู้ มันก็เลยเกิดเป็นความทุกข์ขึ้นมาในภายหลัง เพราะฉะนั้นเพิ่นจึงว่าให้เฮาอยู่ในลมหายใจไว้ อยู่ในความรู้สึกไว้ ความรู้สึกในกายของเฮา ตามผู้ใดที่เฮ็ดได้ ตามฐานความรู้สึกในกายของเฮาคือลม แล้วก็อุณาโลม แล้วก็อยู่ระหว่างกลางหัวกลางกระหม่อม หรือว่าอยู่ท่ามกลางอก ตามของไผของมันที่เฮ็ดได้ ผู้ใดเฮ็ดบ่ได้ก็ค่อย เฮ็ดยังบ่ได้ ยังบ่ชินก็ค่อยนึกถึงลมบ่อยๆ มันจั่งบ่ได้ไปมีการแสดงความคิดเห็นกับสิ่งหลายๆ ที่มากระทบ ถ้ามันเข้ามากระทบแล้ว ถ้ามันเกิดความปรุงแต่งขึ้นมา มันก็ไปยึดเอา ไปยึดเอาแล้วก็จะเกิดเป็นความทุกข์ เกิดเป็นความทุกข์ขึ้นมา ก็จึงว่าให้เฮาอยู่ในลมหายใจไว้ เอา ส่ำนี้ละ สาธุ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทาตา เมธาวี สุขัง โส อะธิคัจฉะติ อายุง กัตวา พะลัง วัณณัง สุขัญจะ ปะฏิภาณะโท ทีฆายุ ยะสะวา โหติ ยัตถะ ยัตถุปะปัชชะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ